ও বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে। বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে। আমার তনু জর জর। আমার তনু জর জর। মনে লয় ছাড়িয়া যাইতাম হেই। মনে লয় ছাড়িয়া যাইতাম হেই। বাড়ি ঘর বন্ধু তোর লাইগা রে। হেইয়ো, থইয়া বাড়ি ঘর বন্ধু তোর লাইগা রে। হেইয়ো, হেইয়ো। বন্ধু তোর লাইগা রে, আমার তনু জর জর। হেইয়ো, হেইয়ো। মনে লয় ছাড়িয়া যাইতাম, থইয়া বাড়ি ঘর বন্ধু তোর লাইগা রে। হই, হই, রই, রই, বন কর, বন কর, বন কর, বন কর, বন কর, তোর ফালাফালি বন কর, বন কর। বাবায় ইতা কিতা করো বা, দুশো সময় উপর থাকতে তুমি বেড়া লাগাও। চুপ কর হারামজাদা, মাথা ফাটাইলি মোবাইল লইয়া। দেখরায়নি, মাই গো, ও মাই, দেখো ইয়া বেটা আমার লগে কিলা দুর্ব্যবহার করের। পাগলর বাচ্চার মাত হুনো, জানে মারিলিমুনু বাইরে ইয়া খান্নাসর ফুয়া। জানে মারা তো সুজা নিশু নিশু নন্দুর ফুয়া। এরে, সারা দিন ধরি কুকরি কররায়, আমি কিন্তু কুন্তা মাতিয়ার না। হ্যাঁ? আমার ফুয়ারে কুন্তা কইবায়, তুমার খবর আছে। কিতা কইতলায় নন্দুর ফুয়া? অখন মাতো না কেনে? মাতো। কিতা মাততা তাইন? ইনার কেউর চিল্লাচিল্লি হুনি না যেন। মা ফুয়ারে ধরিয়া এমন জারি ফিটা দিমু, পরে আহাজারি করি দম যাইবো। এ, খালি মাত হুনো। এই বেটাইন, তুমরার খাইয়া কুনু কাম নাই নি? আমরার কুনু কাম নাই গো চাচি, আমরা বেকার মানুষ। এর লাগি কিতা আমার পাগল ছাগল অকলর লগে লগ ধরছো নি? যাও বেটাইন, বাড়ি থাকি বার অইয়া যাও। অসম্মান করিও না গো চাচি, আমরা সম্মানর সহিত বিদায় লইরাম। চলো ভাই, ই বাড়িত আর আমরার চরণ ধুলা পড়তো নায়। অইছে বেটা, অইছে। যাও, যাও, ভাগো। এ, চল রে। ওরে আও। উস্তাদ জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কামটা কিন্তু বালা করছো না, মিসেস জাহানারা বেগম। তুমি পাগল বেটা, বালা মন্দ বুঝবায় কিতা? নানি গো ভাই? মা ফুয়ার তো বালা সাহস অইছে। যাও, আমার চউখর সামনে থাকি নরো। যাও ঘরো, যাও। আরে আব্দুল্লাহ, সময় করো। মদরি তোর লাইগা রে। ইয়া, ইয়া, ইয়া। কইলজা লইলিমু সিধা, কইলজা লইলিমু। আসসালামু আলাইকুম, মিসেস চাচি আম্মা। ওয়ালাইকুম সালাম। দেখি গো চাচি আম্মা, পাও খান দেও, সালাম খান করিলাই। ও বেটা, ইতা কিতা করলায় রে পুত? সবতা ঠিক আছে, চাচি যেতা, মাও অতা। বাঁচো রে বাবা অকল, আল্লায় তুমরারে লাখ লাখ বছরর হায়াত দেউক্কা। আমিন। কিন্তু আমি তো তুমরারে চিনলাম না। আমি অইলাম ডাইরেক্ট আক্কেল আলী। আর আমি অইলাম সরাসরি আফজাল হোসেন। একজনর ভাব দেখিও খালি। দূর বেটি, তুই কিতা মাতস? ফুয়াইনগুন কিন্তু বালা আছইন। তার কথা সঠিক কইতাম পাররাম না, তবে আমারে আপনে পেটর ফুয়ার মতো মনো করতা পারইন। জি অয়, জি অয়, মনো করউক্কা চুমকির আপন ভাই। মানে? ভাই বইন, মানে আপন ভাই বইন। আর ভাই বইনর মাঝে বিয়া শাদি করা হারাম। জি না, জি না, ডাইরেক্ট ইলা নায় গো। অলাউ গো চাচি। ও মে, তুমি অত মুরেদি যাইরায় কেনে, বাসিয়া থাকতায় পারো না নি? ও বেটাইন, তুমরা ইতা কিতা মাতরায়? আমি তো কুন্তাউ বুঝিয়ার না। আম্মা, না মানে, চাচি আম্মা ইতা বুঝতা নায় গো, তান মাথাত কিছু সমস্যা আছে, যারে কয় মাথা পাগল। না, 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 না গো চাচি আম্মা, আমি সম্পূর্ণ সুস্থ আছি। আসলে হে পাগল। তুমরা কে পাগল, কে বালা, ইকটা বুঝা মুশকিল। আমার মনো অয় তুমরা দুইওজনউ পাগল। না গো চাচি, চুমকি আমারে চিনে, তাইরে জিকাও, আমি ঠিক আছি। চুমকি আমারেও চিনে গো, চাচি আম্মা জান। না গো আম্মা, তারা দুইওজন পাগল, আস্তা গাঁওর মানষে জানে। আহারে, জুয়ান জুয়ান ফুয়াইন, আল্লার লীলা বুঝা বড় মুশকিল। ওই, ওই, জলদি হরি যাও, কুনু দুর্ঘটনা ঘটি যাইতে পারে। চাচি আম্মা, দিলে তো বেটা সবটা নষ্ট করিয়া। ও মা, ও বাবা, ও বাবা, ও বাবা। কিতা বেটা, কিতা অইছে? আমারে লইয়া কই যাইতা বাবা? তোরে লইয়া কইনা দেখাত যাইতাম। ও কিতা কও সোনাবন্ধুর ফুয়া? কামটা কিতা তুমি ঠিক কররায় নি? তুই ঠিক বেঠিক বুঝবে কিতা? আনা মাতি আমার লগে আয়। এরে, মাইয়ে জানইন নি কইনা দেখাত যে যাইয়ার? না, না, আগে আমরা দেখি, বাদে তোর মারে জানাইমু। ও হুনো। এই বেটা, কান্দস কেনে, কিতা অইছে? মাইরে ঘরো জিতা থইয়া তুমি আবার বিয়া করতায় করি কইনা তুকাইরায়। আমার কিতা কষ্ট লাগে না সোনাবন্ধুর ফুয়া? হারামজাদা আড়ুয়া ফুয়া, হেই, আমার কইনা দেখাত যাইরাম নায় বে, তোর কইনা দেখাত যাইরাম। বন্ধ কর, যত ডিসিমেল মেলাইছস, অত ডিসিমেল তুমার দাদা ইদ্রিস আলীও থইয়া গেছইন না। ঠিক কথা কইছো বাবা, ইগু খালি ফকির নায়, ইগু অইলো ফকিরর বাপ ফকির। কিতা কইলে রে? তুই তো ঘুরাইয়া আমারে ফকির ডাকিলিলে। ও নজাইন মাত, তুমি ফকির অইতায় কেনে? মাইয়ে কইছইন তুমি আস্তা একটা বলদ। হে? হাছা কইরে নি? তোর মায়ে কুনদিন আমারে বলদ কইছে? অখান ক। ই, প্রত্যেক দিনউ আমারে কইন, আমি বুলে বলদর ঘরর বলদ। দেখরায় নি সাহস, আইজ আর কইনা দেখাত যাইতাম না। তোর মারে পিটিয়া আইজ ডাক্তরো লইয়া যাইমু। ও দেখো, ও দেখো, তাইন আরক মাইর লাগাইলা। ইরে, ও, ইরে, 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 বাবা, উঠো, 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 তোরে লইলে, ইরে, ইরে, বাঁচাও। মার, মার, মারতাম না বা। মারতে নি? না বা, মারতাম না বা। আমি কইছি খাড়াই যাও বা। আঙ্কেল, ও আঙ্কেল, আঙ্কেল বাড়িত নি বা? আসসালামু আলাইকুম চাচি আন্টি। চাচি আন্টি মারাইও না মে, ইনো কিতার লাগি আইছো? মাশাআল্লাহ, চাচিয়ে রাগ করলে আলাদা এক ইমেজ বার অইয়া আয়। হ্যাঁ? কিতা ইমেজ বার অয় বেটা? আপনে রাগ করলে আপনার চেহারাত একটা খানদানি ভাব ফুটিয়া উঠে। যারে কয় বিলাতি এক্সপ্রেশন। আমি তো বেটা এমনেউ বিলাতি ফুড়ি। চাচির জন্ম কিতা বিলাত অইছে নি? না বেটা। তে আর বিলাতি ফুড়ি অইলা কিলা? অইলাম কিলা, তখন আমার বয়স 13। আচ্ছা, আচ্ছা। হউ সময় আমি এক লন্ডনি ফ্যামিলিত জব করতাম। তারপরে? কই থাকি বার অইলা তুমার চাচা, শেষরা মদরিছ। বার অইয়া আনসার ডিপার্টমেন্টর ধাপ্পা মারছইন, না কিতা? আর কইছইন, আইয়ুব খানে তানরে সোনার মেডেল দিলাইছইন। অয়, অয়, ইতা তুমরা হুনলায় কিলা? দুনিয়ার মানষে তুমার কথা কইরা আর দুঃখ প্রকাশ কররা রে গো। আমিও হুনিয়া মনো বড় কষ্ট পাইছি গো চাচি। আর মাতিও না রে বেটাইন, শিকারির জালো হরিণী বন্দি। ইস গো আন্টি, আর কান্দিও না। হুনো আন্টি, তুমি যুদি রাজি থাকো, তে আমি লন্ডনি বেটা এগু তুমার লাগি জুগাড় করি দিমু। না রে পুত, ইতার আর সময় রইছে নি, আগর চেহারা ছবি কুন্তাও নাই। ইতা কিতা কও আন্টি? এখনো যুদি পার্লারো গিয়া বালা করি সাজো, তে তুমি বেটা না বেটি কেউ চিনতো নায়। আহা, ভাইয়ে কিন্তু বেশি দুঃখর মাত মাতিলিরায়। সরি আন্টি, আমরা এখন যাইয়ার গি। না বেটাইন, বও, চা খাইয়া যাইবায়। অয়, চাচিয়ে যখন অত করি কইরা, তে চাচির কথা না রাখলে বেয়াদবি অইযিবো। অয়, তে আইও গো চাচি, আমরা খাইয়া যাইমু। আ, করো। পাগল অইলেও দিওটা ফুয়ার ব্যবহার খুব বালা। হ্যাঁ? আম্মায় আর কুন্তা পাইরা না নি গো? এই, তুই এ সেত মারি উঠস কেনে? তে আর কিতা করতায়? পাগল জিন্দাবাদ কইয়া মিছিল দিতায় নি? দিলেও কিতা দিবায়? দেখছত না নি, কত স্মার্ট ফুয়াইন। আম্মার খিয়াল কিতা গো? বুঝলাম না। খিয়াল তো বউত উপরেদি আছিল বেটি। অইলে পাগল অইয়া ঠেকাইছইন, নাইলে নাইলে কিতা? নাইলে তো মিস আছিল না, এগুরে দামান বানাইলিলাম অনে। আমি বুঝলাম না, তুমি যারে দেখো তারেউ কও দামান বানাইতায়, ব্যাপার কিতা? মাই গো, বয়স তুমার আর না যার, ইখান তুমি বুঝরায় না। ইতা লইয়া অত মাথা ঘামাইও না গো আম্মা। ফরজ তো আমার মাথার উপরে, এর লাগি আমার মাথাও গামবো গো মাই। তে আর যত খুশি মাথা গামাও। খবিসর ফুড়ি, যারে দেখে পাগল কয়, ইগুর মাত আর আমি হুনতাম নায়। জাহানারা বানু, ও মিসেস জাহানারা বানু, কাম, কাম টু জলদি জলদি উঠান। কিতা অইছে? সারা দিন বেকার ঘুরাও, আর বাড়িত খাম খাম কিতা চিল্লাও? মূর্খ বেটির মাত হুনো, ইংলিশ বাংলা কুন্তা বুঝে না। ই, মাই কিতা মুরগি নি? তে তো বাবা তুমি মুরগা। চুপ করো মে, তুই আবার কিতা কস? আমি আবার কিতা কইতাম? মাইয়ে তুমারে বলদ কয়, সোনা দুর্গা। আব্দুল হাসিমর মা, বলদ বলতে তুমি কি বুঝো? কেনে, বলদ তো গরু। আচ্ছা, গরুর কিছু বর্ণনা দেও তো হুনি। ইতা তো আমার হাসিমেও পারবো, না নি রে ফুত? ওই, ওই, এরে, গরুর পাও আটটা, আর মাথা দুইটা। হ্যাঁ? ও কিতা কইলে বে? আমি তুমরারে এমনে মূর্খ ডাকিনি রে। কেনে? ঠিক তো কইছে আমার ফুয়ায়। হেই, গরুর পাও আটটা আর মাথা দুইটা নি, হে যে কইলো। তে আর কিতা? গরুর বাইচ্চা সহ হিসাব করি দেখো। ওই, ওই, ও অঙ্ক পারো নি? ওহো, বাইচ্চা সহ কইলে তো ঠিক আছে। কিতা বুঝলা বাবা, সোনামন্দির চকিদার? এই বেটা, চকিদার নায়, আনসার কমান্ডার। ইয়ে, খালি ফাটা ঢুলর বাড়ি হুননিও। আমি কিতা ফাটা ঢুল নি গো, মিসেস জাহানারা বানু? এরে বাবা, মাইয়ে বউত বালা কইছইন। মানষে তো তুমারে আরো অইন্যতা কয়। তুমি আর উছলাইও না মে, মানষে আমারে কিতা কইন? মানষে কয় মদরিছ মেন্টাল, আডা খাইয়া থাকে টাল। এই চুপ কর হারামির বাইচ্চা, আইজ তোরে একবারে। চুপ করো, আইজ কিতা করতায়? আরে ফুত করায়। ওই যে, ওই দেখো, মদরিছে তাই রাখতা। দেখরায় নি, ও তার সাহস কিলা অইছে, হ্যাঁ? চুমকি নি, অনো একটু উবাও। কও, কিতা কইতায়? তুমার লাগি আমার মন অস্থির। আমারও তো জীবন নষ্ট, মনর মাঝে বড় কষ্ট। ইতা অ্যাক্টিং চলে না, মন আমার গলে না। মনর দরজা খুলিয়া দেও, আপন করিয়া কাছে নেও। এ বুড়া বেটা, তুমার তো বিয়ার বয়স ওভার, আর প্রেমর বয়স রইছে নি? আর তুই কিতা? তোরে তো ছোট কাল থাকি অলানু দেখিয়ার। এক মাত দিলায় রে বা, আক্কেল আলী চাচা। হ্যাঁ? চাচা? এই, চাচা কিতা কস? তে আর কিতা কইতাম? আপনে তো আমার বাবার 6 দিনর বড়। ইয়া আল্লাহ, তে তো বয়সে বাধা বান্ধিলিছে। তে আর আমি কিতা কইয়ার? না, না, ইগে আন্দু মাতের, ইগুর কথা হুনিও না। এরে, আমি সাবাল মানুষ। জি না, সাবাল নায়, সাবাল অকলর বাপ। না, আমার মনে অয় আক্কেল আলী চাচার বয়স বেশি না। ঠিক, ঠিক, ঠিক কইছো, চাচা নায়, তুমি ভাই কইয়া ডাকিও। না, না, চাচা ডাকা ঠিক আছে, চুমকির আব্বায় তুমারে ভাইসাব ডাকতা, আমি নিজর কানে হুনছি। ইতা ডাইরেক্ট মিছা মাত। এই আফজল, ইতা তুই কুনদিন হুনলে? ইতা কয়েক বছর আগর ঘটনা, তখন চুমকির আব্বা বাঁচিয়া আছলা। এরে আফজল, এখন কিন্তু থাপ্পড় মারার সময় অইগেছে। ওই দেখছো নি চুমকি, মানুষটা কিন্তু খুব খারাপ, আমার লাখান সরল নায়। সবতা বুঝলিছি, তুমরা চাচা আর ভাতিজা দুইওজনউ পাগল। আমিও পাগল নি? জি অয়, জি অয়, আপনারা যাউক্কা, আমিও গেলাম। টাটা, আক্কেল আলী চাচা। আচ্ছা রে আফজল, আমার অউ ক্ষতিখান করিয়া তোর কুন লাভ অইলো? তুমার কিতা ক্ষতি অইতো? বরং তুমার কারণে আমি ক্ষতিগ্রস্ত অইছি। ঠিক আছে, চল, পাইবে কিন্তু এর ফলাফল। আও। তুই যা। উঠ। এই, বালা কামো বারইরাম, রাস্তাঘাটে আমার লগে পাগলামি করিস না কিন্তু। এরে, তারার বাড়িত যাইরায়, সুন্দর করি কথাবার্তা কইও রে ফুত। কইমু, কইমু, ইতা আমার জানা আছে, সোনামন্দির বুড়ি। জানা আছে কইও না, হিনো তুমার কুনু মাত নাই, যেতা মাত আমি মাতমু। বউ নু যাইন, আমার বউর লগে আমি মাততাম না, সোনামন্দির বুয়া। বউ পাইলে কই, আবো কইনা দেখাত যাইয়ার মাত্র। তে আও, জলদি আও, আইজ দেখিয়া কাইল বিয়া, নানি গো মাইজি? ইতা বাদে বুঝমু, আগে কইনা দেখিয়া আয়। ও মাইজি, বাবায় যখন কইনা দেখাত যাইন তুমারে, ই সময় কিতা লাঠি আতো লইয়া গেছলা নি গো? ই দুঃখ আর তুলিস না রে ফুত, তোর বাপে আমারে যে তাগা দিছইন। মাতাইস না গো জাহানারা, সোনা কইয়া লুয়ার ব্যবসা করছো তুমরা আমার লগে। আর মাইতো না, তুমার ধুকাত না পড়লে আইজ আমি লন্ডনর বাসিন্দা থাকলাম অনে। হ্যাঁ? আসলায় কেনে বাবা? আর হে কইও না, আইজ আমি মেম সাইজ্জিয়া বিলাতি হাওয়া গতরো লাগানির কথা। তে আর গেলায় না বিলাতি হাওয়া গতরো লাগানিত? যাইতাম কিলা, হি সময় তুমি ফাড়া মারলায়, তুমি আনসার কমান্ডার। তে আর মিছা কিতা? আমি তো ডাইরেক্ট কমান্ডার। ইয়ে, গর্জি মার্কা বেটা, তাইন বুলে আবার কমান্ডার। অইছে রে বাবা, ইতা অখন বাদ দেও, একটা শুভ কামো যাইতাম বার অইছি। হাছা কইছত, আর নাইলে বিলাতি বেটিরে বাংলা এক ধুলাই দিলাম অনে, ধুলাই যার নাম। মিয়াও মার্কা বেটা, আবার বাঘর হুঙ্কার দিরা। তুমি গো মাই বেতমিজ আছো, আর নাইলে ই আধ পাগলা বেটার লগে কিতা লাগি হাজিয়া লাগরায় তুমি, কইলাও। এই হারামির বাচ্চা, আধ পাগলা কারে কস? খালি শুভ কাজো যাইতাম, আর নাইলে থরে। আচ্ছা রে বা, ইতা বাদ দেও, বাদে ভাই, নাই, আইও, যাইতাম। হ্যাঁ। ও মাই, যাইতাম কি গো? আচ্ছা রে, বুঝা, আল্লাহর হাওলা। আল্লাহর হাওলা গো মাই। ও বা ভাতিজা, তুমার আমার একটা সমাধান অওয়া দরকার। সমাধান নায় করলাম, কিন্তু ভাতিজা ডাকো কেনে ভাই? কেনে? চুমকিরে নু কইলে আমি তোর চাচা, তোর বাপর 6 দিনর বড়। ইতা বাদ দেও ভাই, ইতা তাল বুঝিয়া ফাল টানাইলাম। ফাল টানানিত লাগিয়া নৌকা ডুবাইলে আমার, এখন আমি কিতা করতাম? চুমকিরে আমি বিয়া করমু, তুমি অন্য মুখায় দেখো, আল্লায় তুমারে ব্যবস্থা করিয়া দিবা। আমি আর অন্য বায় কিতা দেখতাম? মা নাই, বাপ নাই, আমি এতিম মানুষ। আমিও তো এতিম বা, আমার মা বাপ নাই। বুঝছি, তোর আর আমার একই সমস্যা রে, আমরার তো গার্জিয়ান নাই, বউ দিত কে? মদরিছ চাচারে গার্জিয়ান বানাইলিমু। বেটার লগ ধরলে ঝামেলাও আছে, আন্দু খালি হায় হায় করিয়া ফালানি লইবো। তারপরেও উদ্ধার অওয়ার দরকার আছে। অয় রে ভাই, এছাড়া তো উপায় নাই। আর চুমকির বিষয়টা কিতা অইলো? মদরিছ চাচারে দিয়া প্রস্তাব দিমু, তাই যারে পছন্দ করবো, এতে আমার কুনু আপত্তি নাই। তে আর চলো, দেরি করি লাভ নাই। অয়, চল, আট। ইয়া আল্লাহ, ও বাবা, তুমি খালি দৌড়ো কেনে বা? আস্তে আস্তে যাইতে পারো না নি? আর কত আস্তে আটতাম বেটা? ও, অনো চাইন। ও বাবা, অনো খাড়াও। এই, অনো খাড়াও, অনো খাড়াও। ও, তার নাম নি তুমি আস্তে আটরায়, ঘুড়ার লাখান টপকিরায়। শুনো, অন্দুরুয়া। এই, ঘুড়া কইস না, আর নাইলে উষ্টা মারি বিপদ ঘটাইলিমু। ও, নো বাবার মাত। তুমি আবার কিতা বিপদ ঘটাইতায়? তুমি তো অইলে আরো বড় বিপদি। ইখান হাছা কইছস বেটা, তোর মারে আর তোরে লইয়া বড় বিপদো আছি। না বা, ইতা লইয়া নায়, অইন্যতা লইয়া। অইন্যতা কিতা রে? ইতা নায় বা, মানষে কয় তুমার মাথার মাঝে গোবর ভরা, তুমি মনো করো বাবা গোবর লইয়া বিপদো আছো। আব্দুল হাসিম, আইজ কিবা নাটকুর অই যিতাম। আটকুরা কিলা অইন শুনো অন্দুরুয়া? আমার একমাত্র বলদ পুত্ররে মার্ডার করিয়া। এ, মার্ডার করিয়া দেখো না, পুলিশ আইয়া লালে কম্বলো চাইরটা লাত দিয়া একবারে ফাঁসির মঞ্চো তুলবো রে বাবা তুমারে। ও মাই গো মাই, সবতা যদিন বুঝস, তে বাপরে সম্মান দেওয়া বুঝস না কেনে? ও নু জান, সম্মান পাইতায় কই? মাইয়ে কইছইন তুমার আর আমার নানি মান সম্মান নাই। হ্যাঁ? হাছা কইলি নি? তে চল, আইজ বাড়িত গিয়া তুই মোকাবেলা দিবে। ই, শুনো দুর্বা, তুমার লগে মোকাবেলা দিতো কি? আমি তুমার লগে নাই রে, আমি পাগল। হ্যাঁ? দেখরায় নি? আমার কিন্তু দৃঢ় বিশ্বাস, চুমকি আমারে স্বামী হিসাবে গ্রহণ করবো। বুঝলাম না ভাই, তুমি আসো কেনে? হুন, হুন, চুমকিয়ে আমারেউ পছন্দ করবো, কারণ ফুড়িন্তে লাম্বা বেটাইন পছন্দ করইন। এ, লাম্বা দিয়া ফুড়িন্তে ঝাড়ুর ডান্ডা বানাইতো নি? এই আফজল, সব সময় খালি গিড়াইয়া মাতস কেনে রে? তে আর কিতা করতাম, খালি অ্যাক্টিংগর মাত মাতো কেনে? এই, তোর সমস্যা কিতা? কিচ্ছু মাতলেউ দেখি চেতিয়া উঠস। চেতাইয়া মাতো কেনে? তুমি নিরীহ ফকির মানুষ, প্লিজ মুডে কথা কইতায়। এই, আমি নিরীহ ফকির ভিক্ষুক মানুষ নি? অবশ্য প্রেম বিবাহ বাবদ তুমি ভিক্ষুক, ভিখারি। বুঝলাম না, বুঝাইয়া কও। বুঝো না নি, তুমারে কিতা দেখিয়া ফুড়িন্তে বালা পাইতা? কলা গাছর লাখান বেটা। কথায় কথায় খালি অপমান করিস না তুই, নাইলে কিন্তু বালা অইতো নায়। বালা অইতো নায়, মন্দ তুমি করবায় কিতা? খালি বড় মাত তুমার। এই, তুই ইলা মাতস কেনে রে বেটা? মাতমু, 100 বার মাতমু, কিতা করবায়? কিচ্ছু করতাম নায়, তোর লগে আইজকের পর থাকি আমার কুনু সম্পর্ক নাই। যা তুই হর, তোর যাওয়া লাগতো নায়, আমিও যাইরাম গিয়া। যাও, যাও, প্রেমর বালা কুনু খাতির নাই। এ রে, আইজ কি বার মনো আছে? আইজ তো বুধবার। কেনে, কিতা অইছে? আইজ বৌমার নাইওরি শেষ, বেটিরে আনাত যাইতাম নু। হাসিম কই? তারে পাঠাও। হাসিমরে পাইতায় কই? খালি ভ্রমরা চক্কর দের আর দের। তে আর কিতা করতায়? চলো, আমরা গিয়া বৌমারে লইয়া আই। যাইমু, তবে আমার একটা অনুরোধ। তুমার আবার কিতা অনুরোধ? কও। বিয়াইন আর বৌমার সামনে তুমি আমারে অপমান করিও না। ইতা আর কওয়া লাগে নি? অয়, অয়, তুমারে আমি ডরাই, যেছা জাগাত ফাইট লাগাই দেও। ও হুনো, আমি কিতা ফাইটার বিমান নি? জি না, অত উপরে দিয়া নায়, তবে ঝামেলার বাক্স। অইছে গো জানু বেগম, অত মাতর সময় নাই, চলো রেডি অইয়া বারোই। আও, ধরো। আমি তো তুমার খুঁজেউ বার অইছি। আমিও তো তোরে তুকাইরাম, তোরে না দেখলে আমার ভালা লাগে না রে। আমি কিন্তু আইজ তুমারে কামে তুকাইয়ার। ক কিতা কাম? আমারে কইতে না তে কারে কইতে? আমি সিদ্ধান্ত নিছি, চুমকিরে আমি বিয়া করতাম নায়। কেনে, কেনে? চুমকিরে তুমি বিয়া করো, কারণ তুমি বড়। সবতার পরে তুমারে বড় ভাইর লাখান দেখি। আমিও তো তোরে আপন ছোট ভাইর লাখান দেখি রে পাগল, কিন্তু আর কিন্তু কিতা ভাই? চুমকিরে তুই বিয়া কর, তোর লগে মানাইবো ভালা। না ভাই, তুমি বিয়া করা লাগবো। না রে ভাই, তাই আমারে পছন্দ করে না। তুমারে ভালা না পাওয়ার কুনু কারণও নাই, তুমি নিঃসন্দেহে একজন ভালা মানুষ। ভালা এক বিষয় আর পছন্দ আরেক বিষয়। অততা বুঝি না, ছোট ভাই হিসাবে একটা আবদার করিয়ার, চুমকিরে ভাবি হিসাবে দেখতাম চাই। আফজল রে। আর কুনু মাত নাই, চলো মদরি চাচারে লইয়া তারার বাড়িত যাইতাম। তুই আরেকবার চিন্তা করি দেখ। চিন্তা ভাবনা শেষ ভাই, এখন তুমি আমার লগে চলো। আচ্ছা, চল। হয়, আও। দেখো চাই, মানষে দেখলে কিতা কইবো? আও, জলদি বাড়িত আও। না, হাসিমর বাপ, আমি আর বাড়িত যাইতাম নায়, আমারে কেউ আটকাইও না। সুনামদুর ফুড়ি, তুমি কই যাইতায় আমারে ফালাইয়া? যেনো মনে ধরে যাইতাম পারি, কিন্তু বাড়িত আর যাইতাম নায়। ইতা একটা মাত অইলো নি, জলদি আও বাড়িত। না, হাসিমর বাপ, সারা জীবন আমারে যেলা মনে ধরে অলা ব্যবহার করছো, অখন বউ এগু করো। তো কিতা অইছে গো মাই? বউর সামনে তোর বাপে আমারে অপমান করইন, আমার কিতা শরম লাগে না নি? এরে, তুমার যুদি বেশি শরম করে মাইজিতে, তে বউ এগুরে খেদাইয়া দিমু, কইলাম। না রে পুত, তোর মার যেলা অধিকার, তোর বউরও সমান অধিকার। তো কিতা অইবো সুনামদুর ফুড়ি? মানষরে অধিকার থাকি বঞ্চিত করলে পাপ অয়। অয় গো মাই, হাছা কইছো। তাছাড়া আইনর বেলায় শাস্তিযোগ্য অপরাধ। আমি তো পাপ অপরাধ করতাম নায় গো মাই। ও জাহানারা, আমি সরি আছি রে গো, অখন থাকি সতর্ক অইয়া চলমু। চলো, বাড়িত চলো। এরে, অখন না করি না, সুনামদুর ফুড়ি। আও, আমার লগে আও। তে চলো, ঘরো বউ এগু একলা। ওই, ওই, একলা, একলা। চাচা বাড়িত বা? ও চাচা, একটু বারো রে বা। ও চাচা। মাশাআল্লাহ, চাচিরে আইজ নয়া কইনা বেটিন্তর লাখান লাগে। ও চাচি, ঘুমটাখান হরাইয়া বিলাতি চেহারাখান আমরারে একটু দেখাও রে গো। হ্যাঁ? চুমকি দেখি। ও চুমকি, তুমি ইনো? কিতা ব্যাপার? বুঝলাম না। সব আমার কপাল। মানে? বালা বালা পরিবার থাকি বিয়ার মাত আইতো, আমি সব পাত্ররে পাগল কইয়া ঢং করতাম। কিন্তু? কিন্তু এইন তো আসলেউ পাগল। আমি আম্মারে কইছি, আম্মায় বিশ্বাস করছইন না আমার কথা। তাইন মনো করছইন আমি তান লগে ঢং কররাম। বুঝছি, বুঝছি। রাখাল আর বাঘর কাহিনী লাখান। তে আর কিতা করতাম ভাই? কপাল আমার খারাপ রে আফজল। চল যাইগি। কই যাইতায় বেটাইন? ঘরো আও, চা খাইয়া যাও। না চাচা, আরেকদিন খাইমু। সুনন্দুর ফুয়াইন, আমার বউর লগে তুমি তার কিতা করছো? কও, কইলা কইছি। মাতিস না বেটা, আন্দু কিতা মাতস? আন্দু কিতা? আইয়া সরাসরি ধরলাম। এই হাসিম, মুখ বন্ধ করলে নি? আর কতদিন ইডিয়ট রইতে? ইরে বাবা, আমি তো তুমারে কতদিন কইছি আমারে খালি ইডিয়ট কইতায় না, আমি অখন বিয়াতি ইডিয়ট। আইচ্ছা রে ফুত, বিয়াতি ইডিয়ট, বাড়িত মেহমান আইছইন, একটু অফ থাকো। খুশি অইলাম বাবা, আমারে বিয়াতি ইডিয়ট ডাকার। বুঝছো নি, সুনন্দুর ফুড়ি, তুমি জানো আমারে বিয়াতি ইডিয়ট ডাকবায়।